কিউটর ডিব্বা, সুন্দরী কুলু কুলু। এই, জাতি আমাকে মামা বলে চিনে, আর তুই চড় মারিয়া ইজ্জত প্লাস্টিক করি লিলে নি? তে করমু নায় নি তে, হ্যাঁ? বিয়াদব বেকায়দা কুনানোর। আমরা কইলে ফুট খাজলি আর হেরা কইলে thank you, হ্যাঁ? এই, আমি মামা জিনিসটা কি মনো রাখিস। মামা, তুমি কুন মামা? হকলর তনে মনে জানা আছে। হকলর নায়, হকলর নায়। ই গাঁওত তুমরা ব্যতীত হকল পুরুষে ইজ্জত দেয়, খালি তুমরা দেও না। ও, ও তুমারে নি? হ্যাঁ, আমাকে, আমাকে ইজ্জত দেয়। ওই, তুমারে দেখিয়াউ বুঝা যার যে কিলা ইজ্জত দেয়। জি অয়, আমি কিতা ফুয়া খারাপ নি? না, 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 দেখতে তো পাতলা খান। আয়নাত গিয়া মুখ ওখান দেখ, বুঝছস নি? তোর লগে মাতিয়া আমার স্ট্যাটাস খুয়াইয়া লাভ নাই। যা, হ্যাঁ। হ্যাঁ, খাইল আইবে গো, খাইল। সামান্য, সামান্য ওয়েট কর। মামা, হ্যাঁ, এক পিস। এই কেডা, তুই নু কাইফা আলুকার কুন দেশো গেলে গি? বাবা রে, যে বলখা বলখা ইট বওয়াইছে রে বাবা, আর পাকার কামর বিষয়টা যাওয়াটা যে ভুল অইছে রে বাবা, মেরুদণ্ডটা নাই রে। হা হা, আমরা কইলে ফুট খাজলি আর হেরা কইলে thank you. হি সময় নু কইলাম যাইতে না, তোর বড় বড় গুরুত্বর কথা গেলে। বাবা রে বা, সবে যখন তুমারে মামা মানে। সবে নায়, সবে নায়, মহিলারা ছাড়া। আচ্ছা, অখন কুন্তা করো, কুটিয়া খাওয়ার একটা লাইন করিয়া দেও রে বা। মামা তো মামাউ, জনগণর সেবায় নিয়োজিত। এই মুহূর্তে তোরে কুটিয়া খাওয়ার এক লাইন বার করিয়া দিমু। বিনা পুঞ্জির ব্যবসা, বইবায় আর মাল গনবায়। 70% আমার, 30% তুমার, ঠিক হে? বিজনেস আমার আর 30% আমার নি মাত্র। আহা, ভদ্রলোকে বেশি কথা কয় না। আচ্ছা, তোর কাটি তো। হ্যালো জনগণ, আইজ লইয়া আইছি বিদেশগামী ডিগ্রিপ্রাপ্ত জিনিস। অউ দেখউক্কা, আমাদের জাদরেল বক্তা জিল্লে সুবা সুবা বামাস ফুড়ি উরফে পিলু পিলু হুজুর। আপনারার যার যেটা লাগে যোগাযোগ করবা তান লগে। অইছে, অইছে। অখন তনে তুই বামাস ফুড়ি পিলু পিলু হুজুর। বুঝছত নি? কেউ কইলে কইবে আল বাহরাইন, আল দুবাই। অতা কই একটা দেশর নাম কইবে, কইয়া কইবে হন্তনে ডিগ্রি লইয়া আইছো। এ কুনু বেড়াছেড়াত পড়মু নি বা? বেড়াছেড়া নাই, মামা আছি, মামা। অইছে? তুই যা, তুই যখন যা, খাইছো তোর গাড়ি তো, তুই যা, গোসল উসল কর, হ্যাঁ? ডিব্বা বড় আকল রে, খালি ডালার জাগা নাই। চায়না এমন জিনিস বার করছে রে। ঠিক আছে বেটা, ঠিক আছে, মনে কর ফাটাইলিতাম রে। নায় কোল অইতাম চাইয়ার। ঠিক আছে। উফ, সেই রকম। মোশনও হিট দিলাইছে রে, ফোনটা দেওয়ার আর সময় পাইছে না। হ্যালো। হ্যালো, লটই নি বে? হ্যালো, কে গো বা? আমি টেকই কইয়ার বে, আমার লগে যেন ই কামটা করলে বালা করলে নি। কইলে 1 মাসর কথা কইলে বকরিয়ে বাইচ্চা দিলাইবো, অখন 6 মাস অইগেলো, তোর বকরিটা আবো বাইচ্চা দিলো না। ও বেটা উড়ুল জাম, করোনার লকডাউনে হকলতা বন্ধ, থুড়া অপেক্ষা করতে। তে আচ্ছা, লকডাউন খুলুক। ও লকডাউন খুললা মাত্র বাইচ্চা দিলাইবো। কিতা বা ভাই, বালা নি? বালা। গাঁও টাউট বাটপারে ভরি গেছে। অউ ইদুঙ্গু গেল, বামাসপুরি হুজুর, বিদেশ পাক্কার ভিসায়, অখন কয় এ ডিগ্রি লইয়া বুলি আইছে। ও তো মামা এগুরে ভাই, ই গাঁওর মাঝে ওগিয়ে ইটা হকলতা ঘুরাইয়া ফেসাইয়া মারে। পুরা টাউট বাটপার অই গেছে আস্তা গাঁওটা। চেয়ারম্যানর লগে আমি মাতমু, মামায় আস্তা গাঁও নষ্ট করের। মাতিয়া ফায়দা অইবো নি বা, এসে নি আমরারে নষ্ট করে। মাইনষেও কিতা বুঝে, হাছা মিছা ডিগ্রি কইলিলো, আর মাইনষেও ইগুরে তুমার একবারে চাঙ্গো তুলিলিলা। এরে, এরে, অউ যে আগে আরগু নাজিল অইছিন, পরে উড়া খাইয়া বাগছে। অগুরে এক ব্যবস্থা করছি, আর অগুরেও এক ব্যবস্থা করতাম অইবো। অগুরেও ওলা দিতে অইবো। পেটের টানে বিদেশ গেছিন, আইয়া বাটপারি ব্যবসা আরম্ভ করছে। তে আচ্ছা যাউক্কা, কই যাইতা? আপনার নষ্ট করলাম সময়। একটা কথা কইতাম। কিতা? কিতা কথা? কও চাই। I love you কইতাম। I love you. Love you too. I love you three. আমরা কইলে ফুট খাজলি আর এরা কইলে thank you, হ্যাঁ? বুবু মাররায়। তুমি কইতে কি নাজিল অইছো এখন আবার? হ্যাঁ? এইটা কেডা? হ্যাঁ? তুমার কওয়া লাগবো নি? শান্তা, ই আবার কে? ই আমরার গাঁওর এক ডিস্টার্ব। ডিস্টার্ব নায়, শুদ্ধ ভাষায় আমাকে অ্যালার্জি বলতে পারো। আর অ্যালার্জি কিতা করতে পারে, অউ দেখ। হ্যালো, বা, তুমার ফুড়ি বুবু, তুমি দৌড় তুলো। বুবু মারের, অউ কিকুর ফুয়ার লগে। এ কাকু, মামু নি বা, হারছিলাম নু খাই মুড়া খাইয়া এবলা। তুই কুন জগতো? দিছো মামা মুশনো হিট মারিয়া, আমি তো চিত্র জগতো, হঠাৎ ডাক আইবো। আমরা কইলে ফুট খাজলি আর হেরা কইলে thank you. মামা ছাড়া কিচ্ছু অইতো নায়। লগ ধর মামার, দুই টিপায় চলচ্চিত্র পাস। মামা দুই টিপায় নি বা, এক টিপায় অয় না নি? তুই খালি মামার গাছতলার অফিসো আয়, দেখি কয় টিপায় তোর টেম্পু যায়, আয়। আহা, লাগাও, লাগাও, মামা। মনো কয় রে, উফরে লই লইছে। যাইতাম কি বাবা, ছুটি হুজুর গেছে। চেয়ারম্যান সাব, আমার রাস্তা, উত্তর পাড়ার রাস্তাটা ভাঙ্গি গেছে, দেখউক্কা একটু অনুদান কুনু বায় থাকি ব্যবস্থা করি দেওয়া যায়নি। রাস্তা ভাঙছে বা রাস্তা ভাঙ্গা, ইটা আমার জানা আছে, তবে বরাদ্দ না আইলে তো রে ভাই, ইটা দেওয়া অইতো না। আরো তো আপনারে কইছি, আরো তো আইছি। কইছো ঠিক আছে, কইছো ঠিক আছে, এখন তো বরাদ্দ না আইলে সরকাররও তো অবস্থা খারাপ, করোনার কারণে উন্নয়ন একটু সমস্যা, উন্নয়ন কম আর। এলাকার ময় মুরব্বিন আরো আছইন, আমার গেছে সব আইন, আইয়া কইন সব সময়। আপনার গেছে আওয়ার লাগি আমি আইজকে আইলাম। আইতা তো, আমার গেছে আওয়ার তো অধিকার আছে, আইতায়, 100 বার আইতায়। আর সমস্যা যা আছে, ইটা তো আমারও সমস্যা। এগুলা আমি তো এর বাদেও চেষ্টা করিয়া দেখউক্কা, এলাকার বহুত মানুষ তো অপেক্ষায় আছে। আচ্ছা, আমি ইয়ে করি আর। হ্যালো, আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। কে কইরা? মামা বা, মামা, মামা। বউমরা বিধবা বেটাগুরে বা, অত কল দেই, একটা বার ধরো না দেখি। কইলাম নু একটা লারা দিতায়। লারা? লারা মানে? তুরা বিধবা ভাতা সাতারে বা, কইলাম নু, হো, আউইশার দিন। বিধবা ভাতা? বিধবা ভাতা, ইটা তো বেটিন তো লাগে। তুমি তো আর বেটি মানুষ নায়। গুড়িয়া ইতা একটাউ, চালাই দিবায়নে তুমার হকটা। ধুর, ফোন রাখ, সবটা টাউটামি করস নি। কে বা chairman sub phone দিল? আর মাতিও না রে বাবু, টাউট মামু। ওটা মামা, এই কুনটা লইয়া খাড়া অইছে? অউ দে, চেয়ারম্যানে ফোন দিছে, নির্বাচন নু আইছে। ইতা ফাল্লা, তুই তোরটা চালা। কুনটা চালাইতাম মামা? চলচ্চিত্র যেটার লাগি আইছত, হকটা চালা। তুমি আনাইলায়, তুমি চালাও। ওকে, তুই কিতা কিতা জানোস ক? আমি তো গান, ড্যান্স, ফাইটিং সবটাউ জানি। আচ্ছা, তুই পয়লা ড্যান্স দে, তোর ক্লাস ড্যান্স দিয়াই শুরু। ড্যান্স দিয়া শুরু? আয়। সুজা মেরুদণ্ড খাড়া করি উবা। দে। সুজা, সুজা থাকি। অইছে, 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 অইছে। অইছে রে, হেই, হেই, উবা। ও, অইছে রে, ও তুই ভাইরাল রে। অইছে, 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 উবা, উবা। অইছে, ও ভাইরাল, হ্যাঁ, হ্যাঁ। আয়, অখন খাবা কুনটা? আয়। মামা, কিতা খাইতায়? হুটকি শিরা দি ভাত খাবাই, মাও। ইয়া আল্লাহ, যে বলকা বলকা ইট রে বাবা। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, তুমি দেখি? আইছলাম হুজুর, আমার ছাগলটা লইয়া, মনে হয় উফরিয়ে লই নিছে। পয়লা বনি ছাগল দিয়া নি? ইটা ফাট ভরা দেউক্কা। ফাট আনছো নি? ফাট আনছি না হুজুর, রক্সা দি দিলাউক্কা হুজুর। আচ্ছা, অইবো। ধরো, রক্সা গলা দিলি। তো যাইরাম হুজুর, আসসালামু আলাইকুম। 70% মামা, আর 30% আমার। কিন্তু রে মামু, মামুরে আর কিন্তু কথা কইতাম না। ও চেয়ারম্যান সাব, চেয়ারম্যান সাব, একটু বারউক্কা। কি, ও, নজরুল নি বা, কিতা করে? না, আপনার সাথে একটু আমার আলাপ আছে। ও, তে আইও করো, ইয়া মাতমুনে, আইও করো। কিতা বা নজরুল মিয়া, কিতা অইছে, কও চাই? আর কিতা কইতাম চেয়ারম্যান সাব, ইতা তো আপনেও জানইন। অউ যে গাউর মামা অগিয়ে আস্তা গাউটারে ছানিয়া ফালাই দিলো, অগুতার কুনু একটা ব্যবস্থা করউক্কা। অউখানো লাগি আপনার গেছে আইছি। ও, টাউট মামা অগুর কথা কইরায় রে? জি অয়, জি অয়। ইয়াল্লা, তার বিষয়ে আরো অনেক মাইনষে কইছে রে বা। হে কিতা যে করে আস্তা গাউর মানষে, আরো অনেক মাইনষে আমারে কইছে। আর ইলা তো টাউটামি করলে অইতো নায়, আমরা তো সমাজরে সুন্দর করতে অইবো। জি অয়। টাউটারি বন্ধ করতে অইবো। আমরা সবে মিলিয়া ই সমাজরে সুন্দর করতে অইবো, সুন্দরভাবে চলতে অইবো। এরলাগি সবে সহযোগিতা করতে অইবো। ইগুর বিষয়ে আমি একটা ব্যবস্থা নিয়ার, তুমি চিন্তা করিও না। তার ব্যাপারে কঠিন একটা ব্যবস্থা নিতে অইবো, যেলা আর ই গাউর মাঝে কুনু বাটপারি টাউটারি না করে। অয়, অয়, তুমি টেনশন করিও না। তার বিরুদ্ধে আরো অনেক মাইনষে তো অনেকতা কইছে। তার যন্ত্রণায় আস্তা গ্রামর মানুষ অতিষ্ঠ। আর এই ধরনের, এইরকম সমাজ আমরা চাই না। একজনে 10 জনরে ডিস্টার্ব করতো আর সমাজরে কলুষিত করতো। আমরা এর বিহিত ব্যবস্থা অবশ্যই নিমু, কঠিন ব্যবস্থা নিমু, যাতে এই গ্রামো আর এই ধরনের অবস্থা না চলে, এই ধরনের টাউট বাটপারি না চলে। আর তো চিন্তা করিও না, আমি আছি, আমার উপরে ইগিলা ছাড়ি দেও। আপনার মাতে সন্তুষ্ট অই গেছি চেয়ারম্যান সাব, আপনে একটা ব্যবস্থা করইন যেন, আমি খুশি অইছি। ব্যবস্থা অবশ্যই অইবো। তো আইছো, একটা চা খাইয়া যাও। জি না, জি না, জি না, চেয়ারম্যান সাব। না, চা খাইলাও। আমার একটু ইয়ে আছে, তাড়া। চা খাইলাও। জি না, যাইগি। তে আচ্ছা, তে আচ্ছা, যাও, দেখা অইবো। আর মনে রাখুন যান। এই বিষয়ে ব্যবস্থা নেওয়া অইবো, চিন্তা করিও না, টেনশন করিও না। তুমি ই বেশে কিতার লাগি? ইন্না লিল্লাহি। মাতিও না, তুমার তো অউ গাউর অউ যে ডিস্টার্ব মামা, তার লাগি অউ বেশ ধরা লাগছে। ও মাই গো মাই, আমার লাগি তুমার অত মায়া নি? এরে হুনো, অউ ডিস্টার্ব মামা অগুরে নানি একটা শিক্ষা দেওয়া লাগবো। কিলা, কিলা ডিস্টার্ব দিতা? কি শিক্ষা হুনবো, দিতা? আমি তুমারে কই কিতা শিক্ষা। ও বুঝছো নি? ওই। এখন আর ইনো উবাইও না, কেউ যদি দেখে বুঝরায় নি, অবস্থা খারাপ। দেখা তো বেশ দোষী। ঠিক আছে, যেলা কইছলা, হ্যাঁ, ব্যবস্থাটা নেও, হ্যাঁ? ও ওখানো করা লাগবে। আচ্ছা। তুমি যাও, উন্না ঠিক করে বালা। আচ্ছা, আচ্ছা, আমি এখন দেখি, কি করো? যেলা কইছলা নি। আচ্ছা, ব্যবস্থা করো। যাও, কেউ দেখবো। ওই, ওর লাগি তোরা পাইছি। মামা, এগুর জ্বালায়, বালা করিয়া শিক্ষা দেওয়া লাগবো। ওয়ালাইকুম সালাম। জীবনর পয়লা এগু বেটি মানষে ইজ্জত দিল রে। ই গাঁওত তো অখন বে বালা ইজ্জত পাওন ধরমু নি না কিতা বে? কই বাটে কই? ও তো পাইছি রে, তোর টেকা দিয়া তোর ছাগলটা লইয়া যা রে বাবা। কেনে, কিতা অইছে? বামাসুরি হুজুরর গেছে লইয়া গেছলাম, হুজুরে কইছইন উফরে ধরা। ও বামাসুরি উরফে ফিলু ফিলুর গেছে গেছলায় নি? আস্তা বাটপারি গু। বাটপারি চাটপারি চলতো নায়। উড়ুল জাম, হবায়দি যা, অখন সন্ধ্যা অই গেছে, সময় নাই আমার। হ্যালো। হ্যালো মামা। হ্যাঁ। আমি হবাড়ির শিউলি কইরাম। হ্যাঁ। আচ্ছা, এরে হুনো না, তুমি একটু শান্তার বাড়ির পিছে আইতে পারবায় নি? শিউলি নি? ওই, ওই, আমি শিউলি, হবাড়ির শিউলি চিনছো না নি বা? চিনিয়ার, চিনিয়ার, তুমি উবাও। কোন জায়গায়? কোন জায়গায়? আমি শান্তার বাড়ির পিছে আছি, তুমি আইও রে বা, দরকার আছে। অখন আইয়ার, অখন আইয়ার, উবাও। আচ্ছা মামা, তাড়াতাড়ি আইও, আসি, রাখি, হ্যাঁ? তারে এমন কুটলা কুটলিমু, আস্তা জীবন মোরা মনে থাকবো। আর ইটা বাউটা আমি জীবনে করবো। খালি ভিতরি মাইর, খালি ভিতরি মাইর। ঠিক আছে, ঠিক আছে। আছে, রাস্তার ধারেউ আছে, বেশি দূরই না। আইবো, তুমি তাই লুকাই যাও। যাও, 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 যাও। যাও, যাও, যাও। আমি না কইলে বারইও না। আচ্ছা, আচ্ছা, আচ্ছা। আওয়াজ আইলেও নানি বারই গিয়ে, বুঝছো নি? আনামাতি বই থাকো। আচ্ছা। আয় সোনার চান, বুঝবে মজা। মামা। আর কিন্তু, বুঝছো নি? ওই মামা বে, মামা বে, ওই মামা বে, মামা, এই মামা বে। আমি মামা রে, মামা। আমি মামা। এই, কিতা লাগি আইছো দিনো? জীবনর পয়লা একটা মহিলায় ফোন দিছিল রে বা। ওই জানি। ও, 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 মহিলায় ফোন দিছিল। দেখো, কিতা বে? মহিলা তোরে ফোন দিছিল। কিতা লাগি? কিতা লাগি? এই, চেয়ারম্যান সাহেবর গেছে লইয়া যাই, চেয়ারম্যান সাহেবর গেছে লইয়া যাই, তুমি তাই মারিও না। মারতাম না। চেয়ারম্যান সাহেবে কিতা অখন যে দাগি নি তানের কান্দাত লইয়া? ও, চেয়ারম্যান সাহেবর গেছে লইয়া যাই, বহুত জখম কমি গেছে রে বা, দেখি। আর মারিও না। একটা লাইভ দেও রে বা। লাইভ? একটা লাইভ করি রে বা। কিতার লাইভ? ও, তোমার তানরে লইয়া রে বা, লাস্ট হাসি মাসি একটা লাইভ রে বা। লাইভ করতে করিলাম। মনে করিও, ইটা তোমার জীবনর শেষ লাইভ। আর কুনু লাইভ চলতো নায়। ও শেষ। আচ্ছা রে ভাই, একটা বার করিলাই রে ভাই। মাননীয় স্পিকার, দেশো যে হালে পুরুষ নির্যাতন আরম্ভ অইছে, আমি বউমরা বিধবা বেটাগু বড় নির্যাতিত, অসুস্থ, ক্লান্ত। আইজ এই পুরুষ নির্যাতনর একটা বিহিত আপনে করার লাগি আমি আহ্বান করিয়ার, আমি সিলেট তনে কইয়ার, আপনারার সিলেটর জাতীয় মামা। এই, আসসালামু আলাইকুম। ইটা ডায়লগ বন্ধ কর, বান খুলো বা, বান খুলো। খুলি কেন? চলো, খুলো। লইয়া চলো ভাই। খুলো তা। না, দৌড় দিত নায়। হ্যাঁ? দৌড় দিত নায়। অখন একেবারে হয়ে গেছে। হাঁটো।